안녕하십니까. 더서울병원에서 신경외과 진료를 하고 있는 정상국입니다. 아무래도 겨울철이라 보면 추우니까 기온이 떨어지고 이러면은 환자분들이 움츠려들기 쉽고 옷도 조금 더 입고 활동을 조금 적게 하는 편이니까 삐끗하기가 훨씬 더 쉽고, 그런 경우에도 즉각 반사 대응이 나오기가 조금 힘든 경우가 많은 것 같습니다. 대표적으로 이 노인들 분층에서 잘 골절되는 부분, 골절이 흔히 발생되는 부위 중에 또 하나가 대표적으로 척추입니다. 연세 드신 분들은 아무래도 골다공증이 많고, 그런 분들은 또 꼭 골다공증 아니더라도 기초적인 밸런스가 좀 떨어진다든지 또 민첩성이 떨어지니까 그런 골절의 자그마한 외상, 넘어지는 것, 삐끗하는 거에도 척추부 골절이 잘 생기는 것 같습니다. 특히나 겨울철 같은 경우는 또 춥고 이러니까 사람들이 주머니에 손을 넣고 걷거나 움직이는 경우가 많습니다. 그럴 때는 역시 뭔가 대응을 하기가 곤란하겠죠. 그래서 가능하면 이제 옷을 단단히 입고, 장갑 이런 게 참 좋은 것 같습니다. 진료를 하다 보면 어두운 데서 화장실 가다가 미끄러져서 넘어졌다, 이런 경우가 왕왕 있습니다. 추우면 겨울철에 이제 감기가 잘 걸리니까 재채기 심하게 하고 이렇게 하고 나서 허리가 너무 아파서 해서 검사를 해보면 진짜로 골절이 발견되는 경우가 꽤 있습니다. 척추체 압박 골절에 대해서 치료하는 와중에도 재채기가 기침이 나면 너무 아프다고 합니다. 그런 거에 대해서도 이제 주의를 좀 하시면 통증을 적게 하면서 지낼 수 있는 방법이라고 하겠습니다. 완전히 척추체가 분절이 되거나 방출성 골절이라고 해가지고 척추관 안에 있는 신경을 쪽으로 침투를 해서 그런 신경학적 결손이 발생되는 경우에는 압박 골절에 대해서도 관열적인 수술이라는 방법을 취하기도 합니다. 근데 대개는 이제 고령층에서 보이는 척추체 압박 골절에 대해서는 그 정도의 고에너지에 의한 압박이 아니고 찌그러지는 그런 경우이기 때문에, 그런 골절에 대해서는 큰 수술보다는 시멘트를 이용한 척추체 성형술이라고 찌그러진 뼈 안쪽으로 시멘트를 넣어서 이제 더 이상 골절이 진행되는 걸 막고 통증을 줄여주는 그런 치료 방법을 사용하고 있습니다. 네, 선생님 오늘 말씀 감사드립니다. 네, 감사합니다.